కోళ్ళ ఫారంలో రోగాలు వచ్చి కోళ్ళు ఇట్లా పిట్టలు రాలిపోయేది తీసుకుపోయి లారీలలో డిసిఎంలలో తీసుకుపోయి పడేసేది. అదేవిధంగా టమాటాలు ఖరాబ్ అయితే టమాటాలు కూడా అమ్మడానికి ఇష్టం లేక ప్రైస్ లేక ఖరాబ్ అయినాయని చెప్పేసి అటు పడేసేది. అట్లా ఆకలితోని సమాజంలో ఆధార్ కార్డు లేనోళ్ళు లేకపోతే రేషన్ కార్డు లేనోళ్ళు చనిపోయే ప్రమాదం ఉంది మన దేశంలో కావచ్చు. మరీ ముఖ్యంగా తెలుగు రాష్ట్రాలలో 3 సంవత్సరాల నుంచి చాలా మంది రేషన్ కార్డుకు అప్లై చేసినా కానీ ఇంకా రేషన్ కార్డు రాలేదు. రేషన్ కార్డు లేని వాళ్ళకు కూడా ప్రతి ఒక్కళ్ళకు 12 కిలోల బియ్యము 1500 రూపాయలు ఇస్తేనే బతుకుతారు. లేకపోతే పిట్టలు రాలిపోతారు. కోళ్ళ ఫారంలో రోగాలు వచ్చినప్పుడు కోళ్ళు ఎట్లా చనిపోతే అట్లా చనిపోయే ఛాన్స్ ఉంటుంది. కాబట్టి ఒక 20% పీపుల్కు ఇంకా రేషన్ కార్డు లేదు. దయచేసి తెలంగాణ గవర్నమెంట్కు మేము రిక్వెస్ట్ చేసేది ఏంటంటే, సర్పంచులు నాకు ఫోన్ చేసి చెప్తా ఉన్నారు మాకు ఇవ్వాలనిపిస్తుంది కానీ పైనుంచి రూల్స్ లేకపోతే మేము ఇవ్వలేము మైపాల్, దయచేసి నువ్వు మాట్లాడంటే 20% మందికి రేషన్ కార్డు లేదట. రేషన్ కార్డు లేదు కాదు, ఇప్పుడు కరోనా రేషన్ కార్డు ఉందా లేదని చూడదు, వైరస్ రావడమే తెలుస్తుంది. చేతులెత్తి మొక్కుతాం బయటకు రాకంటారు, కాళ్ళు మొక్కుతాం బయటకు రాకంటారు. కానీ రేషన్ కార్డు లేనివాడు ఏం తిని బతకాల? గంజి నీళ్ళు కూడా తాగాలన్నా బియ్యం ఉండాలి కదా. రేషన్ కార్డు లేకపోతే ఆ బియ్యం ఉండనప్పుడు ఆ గంజి నీళ్ళు కూడా తాగలేము, ఇంట్లో ఉండలేము. కాబట్టి దయచేసి మేము చెప్తున్నాం ఏంటంటే, గవర్నమెంట్ ప్రతి ఒక్కరికి ఆధార్ కార్డు ఉన్నా లేకపోయినా రేషన్ కార్డు ఉన్నా లేకపోయినా ప్రతి ఒక్కరికి 12 కిలోల బియ్యము 1500 రూపాయలు ఇవ్వాలి. ఎందుకంటే బయట రాష్ట్రం వాళ్ళకే మనం 1000 రూపాయలు 10 కిలోల బియ్యం ఇద్దామనుకుంటున్నాం. కాబట్టి మన రాష్ట్రంలో ఉండి ఆధార్ కార్డు రేషన్ కార్డు లేని వాళ్ళందరికీ కూడా ఇవ్వాలా. ఆంధ్రప్రదేశ్లో ఇవ్వాలి, తెలంగాణ గవర్నమెంట్ కూడా ఇవ్వాలని మేము విజ్ఞప్తి చేస్తా ఉన్నాం. జై హింద్, భారత్ మాతకి జై.